บัดความขี้โม้เพิ่นน่ะว่าสิผัดสู่ซุมเจ้ากิน บัดเว้า บัดไว้ไปเว้ามา เพราะว่าผัดบ่เป็น แช่น้ำแล้วก็ตั้งกระทะขึ้นให้เส้นมัน เพราะว่าข้าวโตแตกโตแตน บ้านเมืองเซิงเนาะ ได้ของใหม่เลยจ้าพี่น้อง กล่องที่เจซีหอบมาน่ะ จักหม้อแหกแตกกะโปะ พี่น้องเอ้ย ผู้ตะลงตะลิว เขียงคันช่องก็มีนะจ้า บางแนผู้ เขียงน่ะกับบ่เป็นตาเด้อ อย่าคือแผ่นสากนำ อย่าคือพวกอันสากไฟ บ่จักเฮ้ย อันนี้นะ จังหน่อยสิหาถังใหญ่ๆ มาไว้ใส่เกลือ อย่าคือแผ่นโซลาร์เซลล์นี่ เขียงก็ได้ ผู้ตะลิวก็ได้เท่า ตำมะละกอ ตำมะละหุ่ง เอาผัด ผัด ผัด สูตรบ่อยากสวยคือแต่เก่าเนาะ ผู้ผัดน่ะก็เมือกอีหลีได้ เหื่อน่ะย่อยซะๆ อยู่ จักอันใดสิเค็ม อันใดสินัวใส่กัน กำลังลองของใหม่ ล้างและตะลิวน่ะ แกะออกมาบ่ได้ล้างแม่นบ่ ของใหม่เฮ้ย สิล้างเฮ็ดหยังบ้าบ่ ท่านวง อัน ว่าสิมา เพิ่นสิเลี้ยงอีหยังน้อมื้อนี้ เนื่องในโอกาสอีหยังน้อ นี่ เพิ่นสิเลี้ยงส่งหมู่ เพิ่นสิกลับมื้อ เฮ็ดกินอยู่ เลี้ยงส่งสิไปเกาหลีน่ะบ่ มันบ่คือนะ เลี้ยงส่งหมากละกอนะ เฮ้ย เลี้ยงส่งไปยังบ่เตรียมอีหยังนี่อยู่ เจ้าของเฮือนเฮาเกียม บ่แม่นเฮาเกียม เพิ่นสิเลี้ยงส่งอีหยัง ได้ยินข่าวว่าเป็ดคอกหนึ่ง โอ้ย ข่อยนี่ ยังตอด ข่อยนี่คันอีกแล้ว เอา ตายบาด มันตอดข่อยยัง ยังงอดบ่จ๊ะ เอา ตายบาด แก้รถ แก้รถ แก้ออก ผู้ไปแก้อยู่กลางเดินพุ้น พี่จากอุบลเด้อจ้า จะมาลงกุ้งกินก่อน พอเสี่ยวได้กินผัดหมี่โคราช แม่นบ่ หมี่โคราชแม่นบ่ บ่ได้มาเนี่ยเคยไป มันคือเขียวแท้สะ เป็นจังได๋ ตัวเขาตัวแตก เอามันสุกเด้อนะ เออ อย่าให้เสียชื่อเสียเสียงเด้อจ้ะ นี่ก็ อ้างข้างใจ แทนที่จะสิเอาผักบุ้งมาผัด เออ เนาะ มีแต่อยากได้แบบนี้แหละพี่น้องเอ้ย นี่มันทนทานงามพร้อมเนาะนี่นะ มันสวยนะ ของใส่นี่แบบนี้ มีแต่ใส่ได้โดน ใส่ได้ทานนานทน บ่าววงจะมาโชว์ฝีมือสับมะละกอแล้วก็ตำให้กินนะคะ ใส่หมู ใส่หมู ไข่อ่อนๆ ได้เขาว่า เออ ส่ำนั่นเลย เอาโลด เจ้ากับควง ควงตะหลิวให้มันยังไงคือล่ะ ตลอดอยู่นะเอาไป นั่นคือผัดหมี่โคราชค่ะ ใส่เลยเนาะ เอาน้ำใส่หมี่ก้นอันนี้ ส่วนสองเฒ่าน่ะ เอาเฮ็ดประตู คือสิบ่ได้มาว่ะ เจ้ากับบ่เบิ่งก่อนว่าเขา สองเฒ่าใส่ สองเฒ่าเอื้อน้ำ ประตูหยัง ประตูหน้าบ้านนั่นแหละ เพิ่นสิให้เขามาใส่ให้บัดนี้ ตะกี้เพิ่นพิงไว้ซื่อๆ เด้ เพิ่นบ่ทันได้ใส่ เอาเนาะ ตอนอ่อนๆ ยาวๆ เลย นี่คือพ่อค้าขายตำบักหุ่งอยู่เนาะ เคยขายบ่ บ่เคย คืออยู่ คือพ่อค้าขายตำบักหุ่ง ใช้หูที่พัดจะบอกเนี่ย อย่ามาใส่ร้ายเลยไอ้ยอด ใช่ไม่ได้ละมั้ง เยอะกินตัวแตกตัวแตนด้วยนะ ครั้งแรกว่าไง แตกดิ อ่ะ พยานพยืนท้อง ตัวแตกตัวแตน พยานพยืนท้อง แทนที่สิผัดมะเขือยาว เพิ่นคือว่าเสี่ยวกินกระจก ผัดแต่บ่าววงมานี่ บ่าววงว่ากินแต่ผัดผักจนเบิดผักบุ้งมื้อนั้นน่ะ สองขอบนี่นะเต็มนะ เบิดแล้ว เสี่ยว เดี๋ยวเฮ็ดผิดสูตร คืออะไร ตอนนั้นนี่แหละบ่าววง มันยังแซ่บ ตำชิ้นยาว ๆ มันเป็นตำตำตำเสียงมันก็แซ่บ โอ้ย ท้าวลีโอน่ะตำไปเลยได้รอบนึงมื้อเช้านี่ครับ หากบ่แซ่บซ้ำมื้อตอนกลางคืนมื้อน่ะ มันเป็นหยังคือขมๆ จะต้องเฮ็ดให้หมู่กิน บ่ ลีโอตำมื้อเช้ามันขม มันหุงหมากเก่า โอ้ย มันหุงแข็งอันนี้ มันแข็งแล้วมันกรอบ มันหยาบ มันหุงหยาบ ฝากกินผัดหมี่โคราชนะ ผัดตดใส่กัน โอ้ สุกอยู่บ่อีนัท ข้อยบ่มั่นใจเด้ ลบ เอาให้มองเลยไหม เบาลง สิปลงไว้ใช้บ้าน ฮะ โอ้ ว้า มันก็ไหม้กระสอบถ่านแล้วไอ้เนาะ โตสิปลงก็ยังบ่มี ยังเหลือโตบัดนี้ ปะติโท แต่ครกนี่ก็กินพื้นที่ไปนั่น คันแม่นเอาหม้อกระทะตัวอันพี่นายฝากมามื้อนั้นอีกนะ แห้ง เฮ็ดประตูปิด เฮ็ดประตูทางเข้าก็ได้โลด เอามาซีมนะจ้า ว่าเป็นยังไง มีควาลาด ใส่น้ำมันหน่อยหนึ่งก่อน แล้วก็จั่วเครื่อง ตักเลย ตัก ตัก ว่างทีละ ว่างลง เออ เดี๋ยวมันดูมันก็น่ากินอยู่นะ น้ำมันมันยังเยิ้มอยู่ ต้มน้ำมันนั่น อื้อหือ ปะติโท ให้ก่อนอื่นต้องบ่าววงซิมก่อน ซิมให้แน่ ตั้งติดตายก็ตายก่อน มันยังไงยังหน่อย ผู้เกิดใหม่รุ่นหลังหั่นนะ ภูมิต้านทานยังหลาย ซิมเบิ่งล่ะ มือหยิบโลดนะ ยังแข็งอยู่นะ แม่นบ่ แซ่บบ่ มันแข็ง แม่นบ่ เป็นตาแซ่บ ไม่เชียวมาหลายๆ โลด เบิดเลยเด้ เก็บอยู่สวน ยังกึดๆ อยู่เนาะ นี่เด๋อยู่เด้ ให้เขาเก็บมาให้ได้หน่อยเดียว แต่ว่าแซ่บ ก็แซ่บ ก็โอเคอยู่ แต่ว่ามันยัง ก็โอเคอยู่ ไปเก็บอยู่ในหน้าบอลจะบ่หลาย อร่อยเนาะ มันไกล มันแดด มันแห้งดำเนี่ย ห่วงว่า ไงมาดำเจ้าคือบ่ไปอัง อิหยังแดดๆ เจ้าจะแม่นเจ้าให้แม่เสี่ยวข่อยไปเนาะ ไปใช่แม่เสี่ยวเจ้าใช่ไหม เดี๋ยวแม่เสี่ยวเจ้าแหละ เจ้าก็ไปเลยไหม ไปเสี่ยวกับย่านหน้าดำ บ่ต้องกิน เดี๋ยว น้ำข่อยใส่เพิ่นเฮ็ดนั่นเฮ็ดนี่ เพิ่นจะมาใส่ข่อย ถ้าใส่พ่อเสี่ยวเจ้าพูดเพิ่นว่า เพิ่นว่าบ่ ไปนะแม่พ่อเสี่ยว ไปเลย ปากดีๆ เนาะ โอ้ยโขกนี่นะ สีดำใช่กรงนี้ ไม่เสี่ยว แต่ละคน ฮะ สีดำใช่กรงนี้ เนาะ ตำเลยบ่ นี่จังใดนี่ คันสั่นมันบ่ ตำโลด เจอกันได้ซุมเฮานั่น ป้า สีดำใช่กรงใหญ่นี่นะ บ่มีโขกน้อย โขกน้อยก็มีแต่โขกใหม่นั่นแหละ สิแซ่บบ่ โขกใหญ่ล่ะบ่ ตำใช่โขกใหญ่นั่นแหละ เฮ็ดคอนเทนต์ ให้พ่อวงโชว์ฝีมือเด้อบัดนี้ มันแข็ง เจ้าโชว์ฝีมือเด้อ มันบ่คือผัดหมี่บ้านเฮาเนาะ บ่ หักแซ่บอยู่เด้อ เขาทำมา แซ่บอยู่ ให้เส้นมันนิ่มกว่านี้บ่ โอ้ย แซ่บอยู่เด้อ ใส่ถุงมือเด้อจ้ะ รักษาความสะอาด แต่ว่าถุงมือนั้น หืม เนี่ย ใส่ถุงมือเดี๋ยวเอาอันมือบ่ มือ บ่ ขอเช็ดกระดาษก่อน ไปหาเว้าคือใครร้าย รักษาความสะอาดพี่น้อง ต้องมือใส่เบิดมื้อคืน ขอเช็ดความสะอาดอันนี้ ขออบมือพุ ล้างมือ ขอเคี่ยว เอาเผ็ดหรือเอาบ่เผ็ด เผ็ด กระเพาะจะขึ้นหมด จะบ่ต้องถาม ช่องผัวเมียนี่สิแตกเผ็ด กระเพาะก็บ่ได้หวั่น กระเพาะจังหวะที่หลัง ของตำๆ มันต้อง เรื่องตำๆ นี่มันต้องเผ็ด พอดีตำเผื่อนะพี่น้อง ใส่ เออ แม่นตำเผื่อผักบุ้งเลย โชว์ฝีมือ ตำเผื่อผักบุ้ง ตำกระเทียม แล้วก็ใส่ลีลาด้วยเด้อ มันจะได้แซ่บ เออ แล้วก็สากนะ เคยบ่อยากสมครกบ่ได้เนาะพี่นาย สากเครื่องบ่ได้สิมาเนาะ สากเคยสิมาสมครกนะ หม้อกระทะใหญ่นางน่ะอยู่เฮือนบ่ ตึงตะ ตึงตะ ป๊าด ใส่เบิดถุงเลยเหรอ ว่าแล้วเฮาแล้วก็ได้ใส่ลีเนาะ บ่เผื่อนั่นดิ เออ อ๋อ เพื่อผักบุ้งอ่ะบ่ ผักบุ้งน่ะมันต้องใส่เผ็ดๆ มันสิแซ่บ ตกใจเนาะ ผักบุ้ง เออ แล้วเจ้าสิตักออกบ่ มื้อแลงจะเมือเจ้าก็บอก มื้อแลงจะเมือเจ้าก็บอก มื้อแลงยังมื้ออื่น มื้อแลง บ่สิเมือมื้อแลง อ้าว ว่ากินค่ำเป็ดกะ แต่สิเมือได้ เจ้าเมือมื้อแลงเจ้าก็บอกว่า เฮ้ย หมากเขือเจ้าคือหลายแต่เฮ้ย ข้อยขอมาผัดได้บ่ เจ้าก็ว่า มันแก่แล้ว เบิ่งแหน่งอๆ พุ้น เฮาบ่เข้าใจหมากงอๆ พุ้นคือ มันแก่แล้วเขาว่า เขือมัน ผัดอยู่เนาะ ผัดใส่ไข่ เอาผัดได้ไหม ไข่ก็มี ผัดผักบุ้ง พี่น้อง มีเสี่ยวข่อยตั้งว่าปลูกประดับบารมี คือว่าอีหลี เบิ่งเนี่ย มีแต่หน่วยยาวๆ มันแก่เบิดละ สิได้ใส่แล้วบัดนี้ เขาสิมึงอะไร หมากแตงโมเราน่ะ ดอกเต็มถีบอยู่ นี่ นี่เป็นหมากล่ะ ว่าแสบๆ ได้ไหมเสี่ยว ตั้งแต่ปลูก เขาเสียมาพัดได้กินสู เงินดิ ข่อยมาพัดข่อยได้สแต็กเนาะ จะเป็นบุญปาก แม่เสี่ยวเอ้ย ถ้าเจ้าบ่เก็บไปกิน เจ้าก็สิปลูกประดับบารมีมันแก่บ่ ถ้าข่อยกินมื้อเช้านี่กับบ่าววงเพิ่น ปานก็ยัง ของ กินผักบุ้งจีนผู้ใดนี่ ของปลูกแต่ละอย่างก็จนมันแก่ถิ่มเบิด เอาไปกินแต่ว่า ป้าเจ้ามันก็บ่ได้กินหลายขนาดนั้นแม่นบ่ ตัดให้ปลา ปลาก็บ่กิน มันอิ่ม ตัดให้ปลา บุ้ย หม่องเครือหมากบวบเราพี่น้อง เราเฮ็ด เจ้าแล้วแนะนำข่อยนั่น แม่นบ่ นั่นเด้ เจ้าไปซื้อดอกเกลือเงินเฮ็ดอันมันก็ตัดเอาซะ เอากระถืกเลยเด้ เราเฮ็ดแบบแล้วมันงาม เฮ็ดแบบธรรมชาติ บ่ได้เฟืองเงินอีก มันธรรมชาติเด้แม่เสี่ยว เฮาเป็นคนนี่นั่น ชาวไร่ชาวสวน ชาวไร่ชาวนา มันก็ต้องเฮ็ดอย่างธรรมชาติ แต่ว่าโยนบัดนี้ โยนลง ผัดแล้วเราก็โยนลงหนองเด้อแม่เสี่ยว ผัดแล้วเราก็โยนลงหนอง โยนลงให้ลูกเจ้าได้หนองพุ้น ในคลองพุ้น โคกมันใหญ่โพด นี่คนตำก็มีการโยกเฮ้ย ใส่ลีลาอะ ตำขายอยู่ร้าน เจ้เพิ่นก็ยังบอกว่า เอ็งทำเต็มที่เลย ให้มันน่ากินน่ากิน เพิ่นว่า มีแต่หมอดแท้ แม่นตุกหมอดกินเพิ่นนะพี่น้องแถวพี่ หมอดกินเนาะ เขาบ่ได้ ข้าวกัน มันต้องเอาอีกนะ มาเอาสีมาทาอะ ใส่มะนาวล่ะ โอ้ย กระทะอันนั้นดีอยู่แล้ว มื้อนี้อากาศดีอยู่เด้พี่เนาะ อากาศดีอยู่มื้อนี้ โอ้ เปรี้ยว เอาเข้มๆ จักหน่อยเด้อ กินกับข้าว เปรี้ยวก็เบิดเลย พู้น เต้าเจี้ยวก็จักว่าจักพันปี พุ้นนะ เบิ่งแน่พี่น้อง ถงเต้าเจี้ยวเพิ่น แมงวันขี้จนเต็มคับที่พุ้น จักมอด จักขี้มอดขี้แมงวัน เบิ่งแน่ ผู้ใดใจดีก็ซื้อเต้าเจี้ยวแม่เสี่ยวให้แน่ ลาวมักกินเต้าเจี้ยว เต้าเจี้ยวลาวมัก บ่ค่อย บ้านแถวลาวบ่ค่อยมีขาย แถวลาวบ่มีขายเลยพี่น้อง มันมีแต่อยู่ไทย อันนี้ก็ไปอันนั้น ไปมื้อน่ะไปมุกดาหาร จึงได้ซื้อมาเป็นขวด แล้วก็เลยไว้อยู่เฮือน แล้วก็เลยแบ่งตัวเอง ก็เลยบีบใส่ถุงมานี่ เอาไว้นี่ เรื่องของเรื่องนะ เป็น จวดลง จวด จวดทางไหน จวด เออ เจ้าก็ใส่ลีลาในแม่เสี่ยวฮอน แซ่บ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 ถึงตัว โอ้ย หลายคนตกใจคือข่อยบ่ เอาใบมันคือ ทางพุ้นกะตำพี่น้อง หาซีมกับต่อ ดีดีพี่น้อง ผัดผักบุ้งก็ได้กิน ส้มตำก็ได้กิน แม่เสี่ยว ขี้แมงวันหรือขี้เจียม เหนียวอม เอาดอก เดี๋ยวมันเบิดไว้ใส่อีกขนาด พู้น นี่แล้ว กับโพดมันพอถิ่มได้แหละ มันเบิดแล้วได้แม่เสี่ยว ล้างไว้ล้างเอา โอ้ย หอม หอมส้มตำ เนาะ เอาบ่วงมาแน่ เสื้อ ใส่หัว เอา พอแล้วมันสิหมุนโพด ซิม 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 ซิมคันอีกแล้วบ่ ใส่ถุงมืออีกพี่น้อง ใส่ถุงมือได้ซิมกะ จางเนาะ เป็นไงแซ่บแล้วนั่นนี่ ปลาแดกน้ำปลา เอ้า พอแล้ว เอาอันนั้นมาให้ ได้แล้วอย่างอื่น น้ำมันหอยอยู่ไสน้ำมัน ไปเบิ่งน้ำให้แล้วนะ ไปเบิ่งน้ำแล้วนะ น่ากินบ่ น่ากินบ่ทุกคน สะออนหน่อไม้แล้วหน่อบักใหญ่มัน น่ากินนี่คนผัดหรือว่าผักบุ้งจ๊ะ นั่นดิ ซุมเจ้าว่าคนผัดหรือผักบุ้งน่ากินนะ ซุมเจ้า ซุมเจ้า เอาสมมุติซุมเจ้าหิวข้าวหิวแฮงๆ แล้วซุมเจ้ามาเห็นคนผัดกับผัดผักบุ้ง ซุมเจ้าสิเลือกตักอันใดกิน หิวข้าวกินข้าวผักบุ้งหรือวะ มันเค็มเลยจ้ะ ก็สิบ่กิน ผักบุ้งมันเค็มเด้ สิบ่อยากกินคนผัดว่าซะ เป็นแต่บ่มีรสชาติ โอ้ย พูน วีลงคอของพูน จานนี้แหละ มันสิบ่แสบดากบ่ แสบ มันบ่มีน้ำ น้ำลาด มันหนัก ไอ้บ่าวทาปางทอง ไอ้บ่าวทาปางทอง โอ้โห บ่ได้ห้ามสามเลยพี่น้องเอ้ย บ่ได้ธรรมดา พอแล้ว แสบบ่แม่นเสี่ยว ยุ่น บ่าววง ยุ่นลงคลองพู้น เอาอันใหม่ก่อน เอาอันใหม่พี่นาย เดี๋ยว พี่นายบอกยากกูอีกแหละ ซื้อมาอีกทีหนึ่ง เฮ็ดนี่มันกะทิบ่ โคกหน่วยใดซื้อมาให้ก็เฮ็ดแล้วก็ยุ่นถิ่ม ซื้อมาใกล้แต่กรุงเทพฯพู้น แต่ กทบ. ไผอีกเป็นคนแบกมาให้เจ้านั่น ฮะ พ่อเสี่ยว เออ แรงนักกับพ่อเสี่ยวกับแม่เสี่ยว ไอ้ก็ไอ้มือแบกมามือนั่นนั่น สิเป็นลม เบิ่งเนี่ย เป็นตาแสบอีหลีเด้อ เบิ่งในน้ำมัน จ้า อ่ะ เซิญสละลา เซิญ เซิญ มีผักบุ้ง นี่ก็กินเป็น เฮ้ย ข้าวเนี่ยข้าวสวยเฮ้ย มีข้าว โอ้ย เสียดาย ข้าวก็แบ่งกันกินคนละจาน บ่วงละได้แหละ ขึ้น ขึ้น ขึ้นแม่เสี่ยว ไม่ได้จ้า ไม่ได้จ้า ตั้ง ตั้ง ตั้งกล้องนะ คือบ่ต้องมันแบบ ขาตั้ง เออ มันสิลงแบบ ถั่วดินเรา เราขั่วหมากถั่วดิน ฮอนหลา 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 ฮอน ฮอนหลา ฮอน เบิ่งแหน่กระทะน่ะก็เฮ็ดคือคนทุกข์คนยาก อีต้นเด้ พุ้นนะ ได้ไม้มาก็สองอัน แต่ก็ยังบ่ ยังบ่ใส่ มันเป็นการขาย มันเป็นการหากินของนางกระเทย เป็นการหากิน เออ ของที่เขาซื้อมาให้เพิ่นก็เก็บไว้ก่อน เดี๋ยวเอาไว้ใส่เฮือนใหม่ เพิ่นก็เอาของเก่าๆฮักๆมาใส่เด้ มาเด้อจ้าพี่น้องเอ้ย มาเด้อ มาเด้อพี่น้องป้องปาย ไผอยากก็มา ไผฮู้ก็ตามมา อยู่นี่แหละ ผักบุ้งไผ่แลบ อร่อยเลย กับบรรยากาศ เบิ่งแหน่ เดี๋ยวกินแล้ว เดี๋ยวสิให้แม่เสี่ยวมาลาพาไปรีวิวเฮือนเราพี่น้อง กินข้าวแล้วสิให้เราพาไปรีวิว บ่เห็นตั้งแต่ตอนบ่ทันละเทโพงเทพื้น ตอนบ่ทันละทำห้องเสือดผู้ชายก็บ่ทันละเห็น สิให้เราพาไปรีวิวห้องเสือดผู้ชายพี่น้อง เอาผู้ชายมา ห้องใต้ดินก็มีได้พี่น้อง เพิ่นกำลังสิขุดห้องใต้ดินหม่องเก็บสมบัติเนาะ คันสิเอาเข้าธนาคารเพิ่นก็ย้านคน ย้านคอลเซ็นเตอร์เด้ เออ บ่ปลอดภัยได้ เพิ่นก็เลยเฮ็ดห้องใต้ดินไว้เก็บ ทรัพย์สมบัติเก็บคำเนาะ เฮ็ดทางใต้ดินคือกูบ่เฮ้ย กูนึกว่า โอ้ย บ่ได้บ่เดียวสิเว้าหยังก็ได้ ค่าไฟยังบ่ได้จ่ายอยู่นี่นะ เท่าใดค่าไฟนะ หั่นเด้ เฉพาะท่านได้มีเฮือนเฮ้ยนี่ เท่าใดค่าไฟนะ ยังบ่ได้มีเฮือนเลย ยังบ่ได้มีเฮือนเกิดขึ้นนี่ 460,000 ค่าไฟนะไม่ใช่ ค่าไฟ เดือนละ 1,000 2,000 นะคะ 460,000 ค่ะ 460,000 พุ้น ค่าไฟอีนั่น บ้านละผู้ 2 ล้าน ป๊าบ บ่ธรรมดา ระดับแม่เสี่ยวมาล่าเนาะ สิเล็กๆน้อยๆ มันก็บ่สมหน้าสมตาเราแหละ แม้แต่ค่าไฟอีก หั่นเด้ ไปพี่น้อง ไปมากินข้าวนำกันเด้อพี่น้องเด้อ ไปพี่น้อง อำลาพรายจากพี่น้อง ตามคลิปหน้านะพี่น้องเด้อ ขอบบุญขอบคุณที่เข้ามารับชมพี่น้อง ฝากดูโฆษณาเด้อพี่น้องเด้อ ไปแล้วพี่น้อง สวัสดีครับผม สบายดี แซ่บ